สบายอ้นจ้าสบายบองเน่ซุ่มซุ่มอ้นสช่วยได้บ่ชั่วห้องไหลเอียงบองห้องไหลเอียงไหลเอียงจ้าชั่วกูนกันมาบ่ไหลเอียงแต่ชั่วได้มาชมอ่ะนี่ชั่วเอียงแต่จังหาสิเอียงสิเอียงนะจ้าบองบ่าสิเอียงแหน่มันเคยนะชมลูกปู่คงสตรีគាត់บ้านตตุลไอ้นะจ้าสิคึมเด้บ่าจะประกาศนําหมกแบบนี้พูธรรมดาเอาแต่ดารากดยุบ่ยิงนําหมกใสคือเนี่ยกอยๆนี่คือตึกตามหมองจ้าจังญมสังคม 70% ได้ 70% ได้อบอสาโตจมพูគាត់មួយบ่า 70% ได้นะจังบ้านกล้องหรือก็ iPad หรือก็ตู้ตู้ iPhone 5ก้มน้องมั่งอีกนะจังแมน iPhone โอ้ iPhone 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 5นะแจ่บงบ่าอะไรเจ๊จ๊อกบ่ายกวดขาดไปวิลียูก็โดยจะกําเอาแหน่ให้ถ้ากวดตึกรอจําอยู่ลูกเนี่ยทัศนะกําปงแต่จ้องดังถ้าตาពេលនេះវាសនារបស់អាអៀងលៃអៀងណាចាបងលៃអៀងហើយលៃអៀងផ្ទាល់ទៅហ្មងណាកញ្ញាលៃអៀងចាទៅជាយ៉ាងណាអាចទទួលបានប្រហុក2ពីងឬក៏បានទទួលនៅណាពីគ្រាប់ពីពីគ្រាប់ឬក៏យ៉ាងណាមិនទាន់ដឹងទេណាប៉ុន្តែសូមជំរាបសួរថាតើបានយល់ពីលក្ខណៈរបស់យើងច្បាស់ហើយណាបាទយល់បងច្បាស់ណាចាអុយចាសូមជម្រាបជូនការជ្រើសរើសស្លាកចា៎នៅពេលនេះកញ្ញាឡៃអៀងកំពុងតែស្វែងរកទូនៅមួយដែលគាត់ច្បាស់បំផុតដើម្បីធ្វើការជ្រើសរើសស្លាកដំបូងដើម្បីជាការបើកទំព័រឈ្មោះទៅកាន់ស្លាកបន្ទាប់ឬជាសំណាងបន្ទាប់ដូចចំណងក៏ដល់ឃើញហើយទូកដាលទូកដាលនេះច្រើនតែនាំសំណាងហើយអ្នកសុំជើញបាទចា៎ក៏ជាទូដែលតែងតែផ្ដល់នៅភាពសោកស្ដាយខ្លះដែរប៉ុន្តែមិនធ្វើទេណាជឿជាក់ថាគឺចំណាំអូប៉ុន្តែបើទូមុខភីច្រើននាំសំណាងដោយវគ្គមុនទេណាចា៎បាទច្បាស់ណាស់ទូនឹងណាអូនចូលខតិតិចមកហើយភីតាមកាមេរ៉ាបន្តិចចាកញ្ញាលីអៀងចាទៅជិះស្លាកមួយណាដែរបាទអឺសុំខាងលើបងខាងលើផ្នែកខាងស្ដាំចាអូខេបណ្ដាថាសំណាងគាត់ដូចលុជាប៉ាអត់ទេណាឥឡូវចង់មិនឲ្យខ្ញុំអត់ទេបើកទាំងអស់គ្នាដើម្បីផ្សងសំណាងទាំងអស់គ្នាមួយទេបាទចង់ទេចង់ឲ្យចង់ឲ្យបងចម្រងអត់ហ្មងឬក៏បើកហ្មងអត់សិនណាបងអត់សិនអូបាក់ក៏សុបាយជាងអីគាត់ពិតជាគឺជាស្លាកដែលត្រូវបានណែចុះសួរលេងតិចបាទណែនៅសិក្សាឬក៏ធ្វើការហើយនៅរៀនបងនៅរៀនណាមិនដែរវិទ្យាល័យឬក៏ឆ្នាំទី2បងវ៉ាវឆ្នាំទី3ទី2បងចិត្តចាប់ហើយចំណិតមែនតែនចង់ឲ្យនិស្សិតគ្រប់រូបបានឡើងកម្មវិធីរបស់យើងគឺបានថាវិការចាំមែនថាទាំងអស់គ្នាបានប៉ុន្តែមនុស្សរាល់របស់ខ្ញុំគឺចង់បានគាត់ថាវិការដើម្បីធ្វើការសិក្សាដោយខ្លួនឯងមិនពឹងប៉ាម៉ាក់ណាចាបើបានថាវិការច្រើនដល់រាប់ពាន់ដុល្លារឬក៏ម៉ឺនអាចមកគ្រប់ហ្នឹងណាប៉ុន្មានឆ្នាំហ្នឹងណាចាប៉ុន្តែស្លាកនេះបន្តនៅក្នុងកម្មវិធីបានស្លាកពិសេសទេណាចាឥឡូវសូមកលៃតែមកអេឡិចត្រង់គឺយើងទទួលបានតែប្រាក់ចំនួន10ដុល្លារហើយចាសូមជម្រាបជូនលៃអៀងនេះគឺជាលក្ខណៈពិសេសនៃកម្មវិធីរបស់យើងបាទសិនជាលៃអៀងបាក់ចំនៅសិលឹកកំឡោះចំនួន3បន្តទៀតចានឹងទទួលបាននៅរង្វាន់ពិសេសពីកម្មវិធីរបស់យើងគឺម៉ូតូធំយ៉ាមហា LZ ដែលមានតម្លៃជាង3000ដុល្លារពីស្រាមៀហ្គែនស្បើចាច្បាស់ណាច្បាស់អូខេអញ្ចឹងសូមសួរទឹកចិត្តបន្តទៀតចង់ធ្វើការសម្រាប់ចិត្តបាទទូដដែលឬក៏ធ្វើការផ្លាស់ប្ដូរមានមិត្តភ័ក្ដិមកជាមួយមានមិត្តភ័ក្ដិមកទេបាទមានអូខេអាចសួរយោបល់មិត្តភ័ក្ដិខ្ញុំបានអូនអូអូអូដៃគូរួចចម្រងត្រូវគ្នាសូមទូមុខបងបាទទូមុខទូខាងមុខអបអរសាទរពេលនេះកញ្ញាលេអៀងមកកាន់ទូពិសេសដែលជាការបោកតពួរនៃសប្ដាហ៍ថ្មីចាគឺធ្វើឲ្យអ្នកចូលរួមក៏ដូចជាតារាកិត្តិយសទទួលបាននូវសំណាងតែមិនប្រកាសទេមនុស្សមានសំណាងខុសគ្នាប៉ុន្តែក៏អាចមានវិសាដូចគ្នានៅក្នុងថ្ងៃទី1ដែរកម្មវិធីទី1ពេលនេះតាកញ្ញាលេអៀងពេញចិត្តនៅស្លាកមួយណាសូមខាងលើផ្នែកខាងឆ្វេងបងណែចឹងណាលើកមុនណែដល់ពូកុសភីគាត់ខាងលើផ្នែកខាងស្ដាំចែខាងខោមអីខាងខោមចាចឹងណាអញ្ចឹងណាចាអញ្ចឹងណាអូខេអូខេអញ្ចឹងកញ្ញាលីអៀងគាត់សម្រាប់ចិត្តខាងលើផ្នែកខាងឆ្វេងចាអឺកញ្ញាលីអៀងមានគិតទេថាយើងមកជ្រើសរើសទូដែលដូចជាលោកពូខំសុភីពីមុនចាអាចថា
ยอะไอ้มินอาการเนี่ยเอารมวนโดยจุกอเต้หรือก็รมวนเอฟเซได้จีรมวนได้อัดดังได้บ้องที่เราสำแดงจังอ่ะอัดสังคมถัดไปกว่าได้เนาะจ้าโอเคอาศัยแต่เราเรียสัยพยองไงไม่ได้บ้องอันนั้นเลยเองเป็นแทนชาวอามาทับิกาชราญตู้นึกจะตู้สุนางแมนเสมียเพื่อที่มวยแต่เพื่อที่ปีนี้คือจะตู้ได้ดำระเอาอีละเอียงตรงแต่บ้านต่อคือจีและข้าพิเศษเป็นแทนละเอียงจ้ามวยเพื่อปีในมุตโตตรงบ้านเคยลำลำหายจากกระดาษอะไรมวยเพียบปีจ้าส้มจะมีชื่อมาดองเตียนนะแต่นักสอนตะพีสลักเตเต้ไลเอียนตะตัวบานมาโตทมยามหาเอซัตได้มีน้ำลายเชียงใบปอนลาพีสลาเบียแกนเบิกจ้าแต่ในปีนี้ตะตัวบานตะประจำนวนมาไพ่เดลลาหายในเลยกลางลำพายเยอะอะไรนี้ตากระยาไลเอียงเป็นจัดตู้เวนาเทียดหรือก็ตู้ระดาตามหลวงปู่กงสุพีสบายใจได้ใช่ไหมนะไอ้ซื้อมันแพะบ้านไม่ได้มันแพะบ้านมียืงโดตู้บ่งโดตู้โอเคข้างคราวอีเว้นจ้ะอันนี้เคยทาสมนางในตะมีนชีบันต่อให้สมนางนี่คือชีสมนางได้กำรอเทียบบ้างโดยคณีเมนเทนส่งไปมกตะการกำราบันทึกนำไปทำการจับรูปเพียบบ้านฉบับนะปุ๊บเดี๋ยวอัดสะอาดอ่ะที่ช่วยขากวดจองเคยมกตามจากตุลตัวมาทีวีได้กันท่าเดือดสัตว์แต่ให้เป๊ะจุกกะกระดูกกระดูกไปนะกันยังละเอียงตาเป็นเช็ดในสละมือนะชื่อบรรทอฟงขางของนายขางสดามบงขากระเอาพนายขางสดามจ้ะก็สไตล์สุดีลูกปูกงสุพีได้ก็ฟรีสไตล์ก็จิมเสิร์ฟประกันท่าสไตล์มวยนาหรือกระเอาประกันช่วยสดามนี่นะจ้ะปัญหาก็คือรึชอมในกาปราในการเจอเรื่องคือฟรีสไตล์จ้ะขากราวมในขังสดามจ้ะจองขวาเอ๊ะจองขวาเรียมเอ๊ะหรือก็จองขวามวยเอ๊ะเธอจองกับแม่ไหมเธอเป็นไหมเนี่ยสบายจริงจองในเป็นสบายจริงอ๋อบ้านลูกจำลองยีได้เลยท่าทัวร์ไอ้ดอกดูแล้วนะตอนนี้จะมองติ๊กติ๊กกับแม่เลยคลายกางเวทดูเฮ้ยเนาะสลักตีใบหลวงปู่กงสุพีสลักตีบุญจ้าฉลองพัดอ่ะเนาะจ้าอย่าทาสลักนี่คือโดยสลักหลวงปู่กงสุพีเจริญจังไม่เต๋อโดยแบบบัดรมบอนสลักอัดดังมวยนาเต๋อแบบโดยแบบบัดมีรมบอนมีสลักนั่นมีจะใจมีการมีทีเฮ้ยอะไรโอเคสมมติยัยจ้ะอันนั้นนะอาจารย์ทุกบาปเลยจะติดได้ปัญหาตัดพ้อเตยแต่บังเจงจะเป็นนี้ดำไปตัวบ้านในท่าตาเตยมันโตด้วยกระจ่าเจงจะมวยนักกันยาละเอียงแต่บัตรต่อโดยนี่เต้บ้างโดยแมนจะลิปเปอร์ในปีจ้ะตักประคือการตัดดอสายสัตว์ตะลาหายจ้ะมันดังถ้ากดไอชลองพดในแวดติบูนโดยหลวงปู่กงสุพีได้หรือก็อาเต้อะไรเตรียมมาใบไอกติกรรมนะสัปดาห์นี้ต่อโซมจุ้ยทุกการเจริญชีวิตต่อจังเป็นจัตุระได้หรือก็จังทุกการพลังพดโดจ้าโดตู้บงโดตู้ทางนี้ตู้นี้จ้าตาเป็นจัตเน้แบบสมชื่อมากระบายชุ่มซึ้งมากแบบได้ยินรับต้มขังเลอบองใส่กันดำสมชื่อเธอกลับรับโรตีกันไรแบบขังเลอใส่ขังสดำอะไรนี่คือจำเตรียมมือถึงออกคณีจุ้งมือหนึ่งหลักตะพอนในการบ่มใบไอกระเตะกั้มรูบี้ดาราเกิดยุหนึ่งไปขึ้นในรีเดบันจุ้งร่วมในโรงเรียนที่ปีนี้จ้าสมมาฉลองพอดได้นะเราจำร้องพวกลูกป้ากอดฉลองมันพัดแวะติบุ้นมาแต่กอดบานบ่อนหายยัยแต่ออนเซ่แต่บานบ่อนนี่นะจะสังคมมาแวะนี่ฉลองพอดจ้ะ
นี่คือชีสลามวยได้ชมจังบางซอบางเตยมันจังก็ถ่ายแต่บางได้แล้วมันจังบ้านนี่เขียนบางอ่าเด้อเอาอัดบางเลยคลายขวดธนาไปบางเตยจังไอ้พอดบางคนไหนมองเห็นไหมเห็นนัดมาบางได้มั้งบางเมื่อคนไหนเด้อก็บางบางบางหางชุนเดิมน้องบางบางหางให้เมื่อคนไหนบานบานหอมวยปีไม่จ้าจังมาโลกจำนวนก็เห็นบ้างบางได้คลายจบเจ้าอันนั้นเมนเทนแบบดาซาตาควัดคือบานสลักกำลังจำนวนปีแต่หายแต่บาดเจ็บเท้าจะชอลกรรมที่ระบายเยอะโดยแต่ละกิจจังสมัยท่านแต่พ่อคือมันอายบ่บ่ายกิจกรรมบานเต้ตรมโอ้ตรมสลักที่บุญโลกจำนวนอะไรเจ๊ดำไปอ่ะจัดจ้าเป็นจัดตูน่าหรือก็จัดสละนาจิงเกหรือก็จองบากตูดังแต่มันองยอขอมบองจองขอมนะบ้าโอ้ไอ้กินเราจิ้มน้องจ้ารูปเพียบติดบ้างรูปเพียบก็ติดเชิญก็เฮงเชิงแต่จ้าอืมอ๋อเต้ปลาชีเปียกกระดาษเปียกกระดาษมันเต้บ้างจ้าอ๋อเต้เราจิ้มน้องเอ้ยโอ้เราจอมตูนี่ตูตูมวยใดตู้นี่คือตู้ปีบะมันเต้นมันตั้งใจนะตู้นึกเดาซาแต่ฉันละในสมนางบางยังติดมันเต้นมุยมุยเพียบใบคืออัดสมนางแต่หายจำตู้นั้นแบบสดายได้นะตั้งใจสิบแปดปีนี่สิบแปดโอนใส่ปุ๋ยตัวตาเมียร้อนอย่างนั้นได้แบบเมียร้อนสบายเช็ดโปร่งตัวบ้านชนะกันได้บ้านจังโจเลงมันได้โปร่งใส่กุชิมันอุ้มเล่นได้สมนางโดยไล่คำที่บางยังคือมันงี้เท่านะเลือดสาวจานนะบ้านชุมวิทย์ในการนั้นชุมวิทย์ไปกับชนไปกันหรือบางยังคือรอบปอนเนี่ยพอเสร็จก็ชุมวิทย์คงจะมารอบปอนเนี่ยมาถึงรูปการที่เราบอกยังตามเหยียดการจับชนเอาแม้จะการเจอได้ไอ้ไอ้เนี่ยนะคือมีการเคยมีการตุ้งสควอลปีลูกเนี่ยในจิตเด็ดตุ้งสนามที่เราบอกยังด้วยนี่โอเคแล้วสมใจองค์ใส่เตะไปจังกร้อยจ้ะจ้าจังกร้อยยังฝั่งอกคนเราตุ้งตัวไม้ที่วิ่งบ้านไปแล้วกินจู่บ้านเจ้าเล่นการที่เหมือนปั้มบนแหละอกคนบอกถึงปีอกคนแบบกัญญาเลียงอาคุณจุดโฟสุดเพียบรออยู่ยืนยู่กับดิจิการสำหรับคุณเด็กใกล้ให้จุดโฟบ้านการศึกษาเอารถดอลบันเด็ดหรือก็ขั้วบันเด็ดเทียบแบบอาคุณสุขสบายชีวิตดีแบบอะไรยังมีสไตล์ทำไมอัพเตอร์กับพ่อมาเนี่ยอะไรมันยังมาสั่งยืนยังอยู่ตัวแล้วเถอะทมอบะจบเปียกไปจ้าลุงนายมองใจนั้นแต่เลยอ่ะอยากลุ้นเก๊จ้าเราจะพอในตัวคนไอ้เจ้ามันไฟที่ปวดสมนางหรือก็มันสมนางกับที่เราบอกเจ้ามันเจ็บใช่ปะตามมันเจ็บกับบางหางจุนทำไมไม่นี่เราจะพอไปยื่นในตำตันบ่ใบบานที่ไอ้กิจกรรมเราบอกยื่นในเตะบุตรสานหลายเทจังตัวเราจำตุสนาชีบันต่อถาตาเนื้อขนมบาดกาประกาศบางสระอยู่ตรงวันชีบันต่อจะพูดแต่ไปกิจกรรมหรือก็ไปการที่เราบอกยื่นไอ้บ่ใบไอ้กิจกรรมบานหรือจะนะหรือก็มันสมนางหรือก็ตัวบานเอาไว้หรือก็พิบอัจฉริยะนะมีกิจกรรมที่เราบอกยื่นเนื้อขนมเวียกลายแต่ปนจ้าเป็นนี้ปีการที่สมเป็นอนุญาตสำหรับมือเพลสัน